যিটো ব্লগত কিন্তু এতিয়া আমি যাৰ কাৰণে ইমান টাইম ৱেইট কৰি আছিলোঁ আহক আমি দেখাও কোন কোন আছে তো আমি এতিয়া ইয়াতে আহিব বুলি ৰখি আছিলোঁ তো আহিলে জাষ্ট এতিয়া নামিলে জাষ্ট নামিলে মানে ৰখি আছিলোঁ ইয়াতে আহি গ'ল জাষ্ট ब्रदर कैसे हो भाई बहुत अच्छा हो बहुत अच्छे हो तो ये तो होटल पैराडाइस आसोर बैक तो चाहूँ बैकर अपना ग्राफिक्स ग्राफिक्स बैकर ग्राफिक्स को देखा आसोक পেলেসের ভিতর যাম গই দাদাহত লগ পাম দাদাহত লগ পাম গই তো আহক চাও কি চা কি দেখব পারি এই হোটেল প্যারাডাইস হয় নতুনকে খুলিছে বেশি দিন হওয়া নাই এটা মানে দাদাহত লগ করব গে আসো ওকে আহক উপর উপর আছে এটা আমি দাদাহত রুমত আর রুমত গই চাও এটা কি করে আছে ফ্রেশ হয়ে আছে ফ্রেশ হওয়ার পিছত এটা আমার মিটআপ আছে মিটআপ गाइस रे अभी आसाम आया था भाई मिल गया क्या बोलते हो डब्लू भाई भाई के चैनल को लाइक कमेंट शेयर सब्सक्राइब करो जहां से भी देख रहे हो जम्मू एंड कश्मीर या आसाम से या फिर दिल्ली से या कोलकाता से गाइस भाई भाई को सपोर्ट करो भाई भाई के 10,000 कर दो क्या थैंक यू क्या कौन सा फैन मैन भाई है गाइस ये बाय गाइस हां इधर सब आए भाई को इसे क्या केक काटिबो तो क्या केक का दिवो ये देख लीजिए केक पॉपकॉर्न और ठंडे ब्रदर मूड का केक बॉय पॉपकॉर्न ला पॉपकॉर्न ला आने पाए ऐसे केक का दिवो कारणे केक का दिवो कारणे ते बुढ़िया से अलग से केक का दिवो आरो ये साइलो केक का दिवो कारणे बुढ़िया साजे लोग पाई बहुत फल लगी है दादा দাদা আহি গেল এতিয়া কেক কাটিব আৰু এতিয়া কেক কাটি আছে সবকো থা থা কই না আমার সম্মানের গামছা থ্যাংক ইউ আর সকলকে পাই বহুত ভাইয়া গুড নাইট তো এটা আমি ওলাই দিছো আৰু কাম মিলেঙ্গে কাল তাবাহি তো এতিয়া আমি ঘর যাব আৰু বহুত টাইমৰ পৰা ওয়েট কৰি আছো আমি এতিয়া ওলাই দিছো আৰু ভাইয়া বাই ভাইয়া বাই এতিয়া ওলাই দিওঁ আৰু দাদাহঁতে আজি ইয়াতে থাকিব এইটো হোটেল প্যারাডাইজত থাকিব তো গুড নাইট तो अच्छा भाई कैसे हो सब लोग भैया है और ये भैया भी ब्लॉग शूट कर रहा है यस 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 भाई को सपोर्ट करो ढेर सारा प्यार दो भाई ऐसे अच्छा अच्छा वीडियो डालते रहो ठीक है बहुत जोर भाई से टाइट हो गई तो इतना में मैंने हम इंडिया बता दीजिए और कल ही आपको लग पाऊँ कल ही इंडिया में जब दादा
তারপিছত আৰু কালি চাও কি কৰো আমি কৈ থাকিব কাম দাদাহঁতক বাদ থাকে নে নাই নাজানো এইটো কালি একো আহিব লাগিব ইয়াত তো গুড নাইট।